ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލުގެ ޓެލެކްލާހަށް ހުރިހާ ދަރިވަރުންނަށްވެސް މަރުޙަބާ. މިއަދު އަޅުގަނޑު ޢަލީ އިބްރާހީމް މި ބައްދަލުކޮށްލީ ދިވެހި ފިލާވަޅެއް ގްރޭޑް 5ގެ ދަރިވަރުންނަށް ބުނެދޭން. މިއަދުގެ ފިލާވަޅަކީ ކިޔުމުގެ ހުނަރު މަތިކުރުމަށް ގެންދެވޭ ކިޔުމުގެ ދޭހައެއް. ފިލާވަޅު ފެށުމުގެ ކުރިން ހިނގާ ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. އެންމެ ފުރަތަމަ މުދައްރިސް މި ބަލާލަނީ މި ފިލާވަޅުން ހާސިލްވާނެ މިންވަރާއި ފާހަގަތަކަށް. މިއަދުގެ ފިލާވަޅު ހާސިލްވާނެ މިންވަރަކީ މާނަ ކަށަވަރު ކުރުމަށާއި، ދެނެގަތުމާއި، މާނަ ދޭހަކޮށްދިނުމަށް، ކިޔުމާ ބެލުމުގެ ތެރޭގަ ހުނަރާ އުސޫލުތައް ކަނޑައަޅާ ބޭނުންކުރަން ދަސްވާނެ. ފާހަގަތަކަށް ބަލާލާއިރުގަ، ކިޔަމުން ނުވަތަ ބަލަމުންދާއިރު ލިބޭ މަޢުލޫމާތުގެ އަލީގަ ކުރިން ލަފާކުރި ލަފާކުރުންތައް މުޠާލިޢާކޮށް ޔަގީންކޮށް ކަށަވަރު ކުރެވިގެންދާނެ. އަދި ކީ އެއްޗެއް ނުވަތަ ބެލި އެއްޗަކާ ގުޅޭގޮތުން ކުރެވޭ ސުވާލަށް ފުރިހަމަ ޢިބާރާތުން ޖަވާބު ދިނުމާއި، ޖަވާބުތަކާމެދު ސުވާލު އުފެއްދުމާއި، ޚިޔާލު ބަދަލުކުރުމުގެ ފުރުޞަތު ލިބިގެންދާނެ. ދެން މި ބަލާލަނީ މިއަދުގެ ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅު ކާމިޔާބު ކުރި ކަމަށް ވާނީ، މާލޭ ހުކުރު މިސްކިތުގެ ފަންނީ މަސައްކަތާ ގުޅޭގޮތުން ލިބުނު މަޢުލޫމާތުގެ އަލީގަ ކުރެވޭ ސުވާލަށް ފުރިހަމަ ޢިބާރާތުން ޖަވާބު ދިނުމާ، ޖަވާބުތަކާމެދު ސުވާލު އުފެއްދުމާ، ޚިޔާލު ބަދަލުކުރުން އަދި ހުކުރު މިސްކިތުގެ މަސައްކަތް އަޖާއިބު ކުރުވަނިވި ކަމަކަށްވީ ސަބަބުތައް ނޯޓް ކުރުމުން. މުދައްރިސް އުއްމީދު ކުރަނީ މިއަދުގެ ފިލާވަޅު ނިމިގެންދާއިރު، ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާ ހުރިހާ ކުދިން ވެސް ހާސިލް ކުރާނެ ކަމަށް. މިއަދުގެ ފިލާވަޅަށް ބޭނުންވާނެ ތަކެތި، ދިވެހި ދަރިވަރުންގެ ހާފޮތް، އެ ފޮތުގެ ޞަފްޙާ ނަންބަރު 94، 95 އަދި 96ގައިވާ ހަރަކާތް، 4.2 އަދި 4.3ގައިވާ މަސައްކަތްތައް. މި މަސައްކަތްތައް ކުރުމަށް ފަންސުރު ނުވަތަ ގަލަން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ފިލާވަޅު ފެށިގެން ދާއިރު މި ދަރިވަރުންގެ ފޮތްތައް ހިފައިގެން އަދި މި ޞަފްޙާތައް ހުޅުވާލައިގެން ތިބީމަ ތިކުދިން ފަހުން ދޭ މަސައްކަތް ކުރަން ވަރަށް ފަސޭހަވެގެންދާނެ. އެހެންވީމަ މުދައްރިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް މި ތަކެތި ހަމަކޮށްގެން ތިބޭނެ ކަމަށް. ހިނގާ ބަލަ، މި ފޮޓޯއިން ފެންނަނީ ކޮން ތަނެއްތޯ ބަލާލަމާ. ތިކުދިންނަށް ހީވަނީ މީ ކޮން ތަނެއްހެން؟ މީ ރާއްޖޭގަ ހުރި ތަނެއް. އަޅެ ވިސްނާލާ ބުނެބަލަ. މީ ކޮން ތަނެއް؟ ހާދަ މޮޅޭ. ވަރަށް ރަނގަޅު. މީ މާލޭ ހުކުރު މިސްކިތް ދޯ؟ ވަރަށް ރަނގަޅު. މިއަދުގެ ފިލާވަޅަކީ މާލޭ ހުކުރު މިސްކިތުގެ ފަންނީ މަސައްކަތް. މާލޭ ހުކުރު މިސްކިތް. މާލޭ ހުކުރު މިސްކިތަކީ ދިވެހިންގެ އިސްލާމީ ވަޙުދަތު އަދި ޖީލްތަކަށް ދެމިގެން އައިސްފައިވާ ދީނީ ތާރީހަށް ހެކިދޭ އެހާމެ މުހިއްމު އަދި ހާއްސަ ބިނާއެއް. މިސްކިތުން ފެންނަ ގަލުވަޑާމާ ލިޔެލާ ޕެއިންޓްކޮށްފައިވާ ލަކުޑީގެ މަސައްކަތަކީ އެ މަސައްކަތުގަ ދިވެހިންނަށް ލިބިފައިވާ ހުނަރާ ކުޅަދާނަކަމަށް މިސާލު ދައްކުވައިދޭ ދިވެހި އާދަކާދައިގެ ފުރިހަމަ ނަމޫނާއެއް. ތިކުދިންނަށް އެނގޭތަ؟ މާލޭ ހުކުރު މިސްކިތަކީ ދިވެހި ބިނާތަކު ތެރެއިން ޒަމާންވީ ބިނާއެއް. ކޮން ކުދިންނެއް މިތަނަށް ޒިޔާރަތް ކުރެވުނު؟ ވަރަށް ރަނގަޅު. ދެން ހިނގާ މާލޭ ހުކުރު މިސްކިތާ ގުޅޭ ގޮތުން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް ބަލާލަމާ. މާލޭ ހުކުރު މިސްކިތަކީ ދިވެހިންގެ އިސްލާމީ ވަޙްދަތު އަދި ޖީލުތަކަކަށް ދެމިގެން އައިސްފައިވާ ދީނީ ތާރީޚަށް ހެކިދޭ އެހާމެ މުހިއްމު އަދި ޚާއްޞަ ބިނާއެއް. މިސްކިތުން ފެންނަ ގަލު ވަޑާމާ ލިޔެ ލާފެންކޮށްފައިވާ ލަކުޑީގެ މަސައްކަތަކީ، އެ މަސައްކަތުގަ ދިވެހިންނަށް ލިބިފައިވާ ހުނަރާ ކުޅަދާނަކަމަށް މިސާލު ދައްކުވައިދޭ ދިވެހި އާދަކާދައިގެ ފުރިހަމަ ނަމޫނާއެއް. މީ ދެބަސްވެވެން ނެތް ހަގީގަތެއް. ހިޖުރައިން 1066 ވަނަ އަހަރު އައްސުލްޠާން އިބްރާހިމް އިސްކަންދަރު އެކެއްގެ އަމުރުފުޅަށް މާލޭ ހުކުރު މިސްކިތް ބިނާކުރަން ފެށުނީ އޭރު ހުރި މިސްކިތް ޖާގައިގެ ގޮތުން ކުޑަވުމުގެ ސަބަބުން މީސްތަކުންނަށް ނަމާދުގެ އަޅުކަން އަދާކުރުމަށް ދަތިވުމުން. އެގޮތުން އިހުގެ ހުކުރު މިސްކިތް ތަޅާލާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ހިރިގާ ނަގައިގެން ގެނެސް މިސްކިތް ބިނާކުރުމުގެ މަސައްކަތް ފެށުނު. މީލާދީން 1656 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 15 ވަނަ ދުވަހު އައްސުލްޠާން އިބްރާހިމް އިސްކަންދަރު އެކެއް މިސްކިތުގެ ބިންގާ އަޅުއްވައިދެއްވުމަށްފަހު، މިސްކިތް ބިނާކުރެވިފައި ވަނީވެސް ރަދުންގެ ބެއްލެވުމާ އިރުޝާދުގެ ދަށުން. ހުކުރު މިސްކިތް މިހާރު އެހުރި ސަރަހައްދަކީ މީލާދީން 1153ގަ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ސުލްޠާން މުޙައްމަދު ބިން ޢަބްދުﷲ ރާއްޖޭން އިސްލާމް ދީން ގެނެސްދިނުމަށްފަހު އެޅި ބިނާ ހުރި ތަނުގަ. ހުކުރު މިސްކިތުގަ ފަސްދާނު ވެޑުވިފައި ތިއްބެވި ބޭފުޅުންގެ ހަނދާންތަކާ އެ ބޭފުޅުންގެ މަސައްކަތްޕުޅު އަންނަން އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް. މިތާނގަ މިހިރީ ވަރަށް މުހިއްމު ބޭބޭކަލުންގެ ޒިޔާރަތްތަކާ ތަންތަން. މި އެތަންތާނގަ ފަސްދާނު ވެޑުވިފަ ތިއްބެވި ބޭފުޅުންނާ އެއީވެސް ހަމަ އެހާ މުހިއްމު ކަމެއް. އެ ބޭބޭފުޅުންގެ ތާރީޚު، އެ ބޭބޭފުޅުންގެ މަސައްކަތްޕުޅު، އެ ބޭފުޅުން ކުރެއްވި ކޮންކަހަލަ މަސައްކަތްޕުޅެއްކަން އަންނަން އޮތް ޖީލުތަކަށް ގެންގޮސްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެއާއެކު އެ ބޭބޭފުޅުން ފަސްދާނު ވަޑުވާފަ މިތަންތާނގަ މި ކުރެވިފަ ހުރި މަސައްކަތްތައް ހަގީގަތުގަ ދިވެހިންގެ މަސައްކަތްތެރިކަން އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަން އެބަހުރި މިތާނގަ ވަރަށް ތަފާތު މަސައްކަތްތައް. ހުކުރު މިސްކިތުގެ މަސައްކަތް، ޒިޔާރަތްތަކުގަ ކޮށްފަ ހުރި މަސައްކަތް، ހަމަ އެހެންމެ އޭގެ ފަހުން އަޅުގަނޑުމެންގެ ހަނދާނުގަ އަޅުގަނޑުމެންގެ ރައީސް އިބްރާހިމް ނާސިރުގެ ފަސްދާނު ވަޑުވާފަ އެތާނގަ ކޮށްފަ ހުރި މަސައްކަތް. މި ވަރަށް ތަފާތު މަސައްކަތްތަކެއް މި ފެންނަ މިހިރީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިއަދު ބަލާލާއިރު ވަރަށް ބައިވަރު މަސައްކަތްކުރާ ޓޫލްސްތަކާ އެއްޗެހި އެބަހުރި ފެންނަން. މަސައްކަތްކުރަން ވަރަށް މޮޅަށް މަސައްކަތްކުރާ މީހުން މިހާރު ތިބިކަމަށް އަޅުގަނޑުމެން. އެހެންނަމަވެސް މި ދެ މަސައްކަތް މިހާރުވެސް އެއްތާކުން ފެންނަން ހުރިއިރު، މިތަނަށް ވަޑައިގެން ބައްލަވާލައްވާ ކޮންމެ ބޭފުޅަކަށް ވެސް ފެނިވަޑައިގަންނަވާނެ ހުރި ތަފާތު. ހުކުރު މިސްކިތާ މިތާ ހުރި ޒިޔާރަތްތަކުގަ ކާބަފައިން ކުރައްވާފަ ހުރި މަސައްކަތް. އޭރު މަސައްކަތް ކުރާނީ ކޮންކަހަލަ އެއްޗިއްސެއް ބޭނުން ކޮށްގެން ކަން އަޅުގަނޑުމެން ހިތަށް އިހުސާސް ކުރެވޭނެ މިހާރުވެސް. ހަމަ ވަޅިޔާ، މި ޒާތުގެ ފާޑު ފާޑުގެ އެއްޗިހި ބޭނުން ކޮށްގެންތާ ކުރާނީ. އެހެންނަމަވެސް އެ މަސައްކަތުގެ ރީތިކަން، ފަށުވިކަން، އެހެންނަމަވެސް އެ ރީތިކަމެއް މިހާރުގެ އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް މި ފެންނަން ހުރި މަސައްކަތަކުން ފެނިގެނެއް ނުދޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ވަރަށް މަސައްކަތްތެރި ހުނަރުވެރި ބައެއްކަން އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. މާލޭ ހުކުރު މިސްކިތުގެ ބޮޑުމިނަކީ 199 އަކަފޫޓް. މިސްކިތުގެ ޖާގަ ބެހިފައިވަނީ މައިގަނޑު ތިން ބަޔަކަށް. އެއީ މިޙުރާބުގެ، މެދު މިސްކިތް އަދި ފަހު މިސްކިތް. މިސްކިތުގެ އިރު، އުތުރު އަދި ދެކުނު ފަރާތުން މިސްކިތަށް ވަންނަން އުސްކުރެވިފައިވާ ދާލަ ހުރޭ. މިޙުރާބުގޭގެ ދެ ފަރާތުގަ ދެ ކޮޓަރި ހުރޭ. މިތަނުން އުތުރުގަ ހުންނަ ކޮޓަރި ވަނީ ރަދުންނަށް ޚާއްޞަ ކުރެވިފަ. ދެކުނު ކޮޓަރިއަކީ ރަދުން ޚާއްޞަ ލަގަބެއް ދެއްވާފައިވާ ހަނގު ބޭކަލުންނަށް ތައްޔާރު ކުރެވިފައިވާ ތަނެއް. މިސްކިތުގަ ކަނޑާފައިވާ ލިޔުން ހުންނަނީ ޢަރަބި ބަހުންނާ ދިވެހި ބަހުން. މި ކެނޑުންތަކުގަ ދިވެހި ލިޔުން ހުންނަނީ އިހުގެ ދިވެސް އަކުރުން. އަދި ޢަރަބިން ލިޔެފައިވަނީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކާ ރަސޫލާގެ ބައެއް ޙަދީޘްފުޅުތައް އަދި މިސްކިތް ބިނާކުރެވުނު ގޮތުގެ ތާރީޚީ މަޢުލޫމާތު. ދިވެސް އަކުރުން ލިޔެފައިވަނީ މިސްކިތުގެ އިމާމުން އަދި އެހެނިހެން މަޤާމްތައް އަދާކުރާ މީހުންގެ މަސްއޫލިއްޔަތު. ދުނިޔޭގެ ތާރީޚީ ޢިލްމުވެރިން ނޫނީ މިކަންކަމާ ބެހޭގޮތުން ފޮތްލިޔާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ދީފަ ހުރި މަޢުލޫމާތުގެ އަލީގަ އެއްޗެއް ދަންނަވަންޏާ، ހުކުރު މިސްކިތުގަ ނޫނީ މިކަހަލަ މަސައްކަތްތައް ކޮށްފަ ހުރި މިސްކިތްތަކުގަ މިހިރަ ކުރެހުންތައް، ހިރިގަލުގަ ކަނޑާ ނަގައިގެން މިހިރަ ކުރަހާފަ ހުރި ކުރެހުންތައް، މި ވަކިން ޚާއްޞަކޮށް އެންމެ ކުރެހުމަކަށް ބިނާކޮށްވެސް ފޮތެއް ލިޔެވޭ ވަރުގެ ވާހަކަތަކެކޭ މި ކުރެހުންތަކުން މި ބުނެދެނީ. އެ ދުވަސްވަރުގެ މީހުންގެ މަސައްކަތްތެރިކަމާ، އެމީހުންގެ ވިސްނުން ހުރި ގޮތާ، މި ހުރިހާ ކަމެއް، އެމީހުންގެ ޢިލްމުވެރިކަމާ، މިކަންކަމުގެ ފަންނުވެރިކަން. ހުކުރު މިސްކިތުގަ ހުރި ބައެއް މުހިއްމު ޒިޔާރަތްތައް. އިސްކަންދަރު ރަސްގެފާނު ޒިޔާރަތް، ދެއްވަދޫ ރަސްގެފާނު ޒިޔާރަތް، ދިޔަމިގިލީ ރަދުންގެ ޒިޔާރަތް، އިބްރާހިމް ރަސްގެފާނުގެ ޒިޔާރަތް، ކަނބާ އައިޝާ ޒިޔާރަތް، ކަނބާ ޒިޔާރަތް، ކުޑަ މުޙައްމަދު ރަސްގެފާނު ޒިޔާރަތް، އުތުރު ވަޅު، އިރުމަތީ ވަޅު، ރައީސް ނާޞިރުގެ މަގުބަރާ، ދެކުނު ވަޅު. ހިޖުރައިން 1078ގަ ޙައްޖުގެ އަޅުކަން ނިންމެވުމަށްފަހު އެނބުރި ވަޑައިގެން އައްސުލްޠާން އިބްރާހިމް އިސްކަންދަރު އެކެއް ހުކުރު މިސްކިތުގެ މުންނާރު އަދި ދެކުނު ދޮރާށި ބިނާކުރުމަށް އަމުރު ކުރެއްވި. މުންނާރު ބިނާކޮށް ނިމިފާވަނީ މީލާދީން 1674ގަ. މުންނާރުގެ މަސައްކަތް ނިމުމަށްފަހު ކޮންމެ ދުވަހެއްގެ ނަމާދުގެ ވަގުތުގަ މިސްކިތުގެ މުދިމު މުންނާރުގެ ހަރުފަތްތަކުން އަރާ ބަންގި ގޮވާ. ހުކުރު މިސްކިތް ދުނިޔޭގެ ތަރިކައިގެ ލިސްޓް ނުވަތަ ވޯލްޑް ހެރިޓޭޖް ލިސްޓުގަ ހިމެނުމަށްޓަކާ ވަނީ މަސައްކަތްތަކެއް ކޮށްފަ. އެ މަސައްކަތުގެ ނަތީޖާގެ ގޮތުން އެ މިސްކިތް މިހާރު ވަނީ ވޯލްޑް ހެރިޓޭޖްގެ ވަގުތީ ލިސްޓުގަ ހިމެނިފަ. އެ މިސްކިތުގެ ގޯތި ތެރޭގަ އިތުރު އިމާރާތެއް ޤާއިމް ކޮށްފިނަމަ، ވޯލްޑް ހެރިޓޭޖް ލިސްޓުގަ ހިމެނުމަށް ކުރަމުން އައި ހުރިހާ މަސައްކަތް ފެއިލްވެގެން ދާނެ ކަމަށް ތޯރިގް ވިދާޅުވި. އޭގެ ލިސްޓުގަ ހުރި ތަންތަން ނެތި ދިޔުމަކީ އެ ކަމަކާމެދު ދިވެހިން އިންތިހާއަށް ކަންބޮޑުވާނެ ކަންކަން. އެ ބައެއްގެ ތާރީޚާ، އެ ޤައުމެއްގެ ތަރިކަ ޙިމާޔަތްކުރުމުގެ މަސްއޫލިއްޔަތަކީ ވަކި މީހަކުގެ ކޮނޑުގަ އެޅިފާވާ މަސްއޫލިއްޔަތެއް ނޫން. މާލޭ ހުކުރު މިސްކިތާ ގުޅޭގޮތުން ދަރިވަރުންގެ ފޮތުގެ ޞަފްޙާ ނަންބަރު 94 އަދި 95ގަވާ ލިޔުން ކިޔާލަމާ. ހުރިހާ ކުދިން ވެސް ފަރުވާތެރިކަމާއެކު މި ލިޔުން ކިޔާލަން ވާނެ. މި ރިޕޯޓު ތިކުދިން އަޑުއެހި ރިޕޯޓުގެ އިތުރުން އަދި އިތުރު މައުލޫމާތު މި ޞަފްޙާތަކުން ތިކުދިންނަށް ލިބިގެންދާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ފަރުވާތެރިކަމާ އެކު މި ޞަފްޙާތަކުގަވާ ލިޔުންތައް ވަރަށް ރަނގަޅަށް ކިޔާލަން ވާނެ. އެހެންމަ މުދައްރިސް ދޭނަން ކުޑަކުޑަ ވަގުތުކޮޅެއް ތިކުދިން މި ލިޔުން ކިޔާލުމަށް. މިހާރު ހުރިހާ ކުދިން ވެސް ލިޔުން ކިޔަން ފަށަމާ ހިނގާ. ވަރަށް ރަނގަޅު. މުދައްރިސް އުއްމީދު ކުރަން ގިނަ ދަރިވަރުންނަށް މި ޞަފްޙާތަކުގެ ލިޔުންތައް ކޮންމެސް ވަރަކަށް ބަލާލެވިއްޖެ ކަމަށް. މިހާރު މުދައްރިސަށް އެނގޭ ތިޔަ ދަރިވަރުންނަށް މާލޭ ހުކުރު މިސްކިތާ ބެހޭގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިފަވާނެ ކަމަށް. އެއީ ކުރިން ތިކުދިންނަށް ދައްކާލި ރިޕޯޓާ އަދި ފަހުން ތިކުދިން ތިކީ ޞަފްޙާތަކުން ހުކުރު މިސްކިތާ ބެހޭގޮތުން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިފަ ހުންނާނެ ކަމަށް މުދައްރިސް މި އުއްމީދު ކުރަނީ. ދެން މުދައްރިސް މިވަނީ މާލޭ ހުކުރު މިސްކިތާ ގުޅޭގޮތުން ދަރިވަރުންގެ ފޮތުގެ ޞަފްޙާ ނަންބަރު 94 އަދި 95ގަވާ ލިޔުން މުދައްރިސް ކިޔާލަމުން. އެހެން ހުރިހާ ކުދިން ވެސް މިފަހަރު ވާނެ ވަރަށް ރަނގަޅަށް އަޑު އަހާލަން. މާލެ އަންނަ ފަތުރުވެރިން އެތަނެއް ދެކިލުމަށް ޒިޔާރަތްކުރާ އެއްތަނަކީ ހުކުރު މިސްކިތް. އެއީ ހަމައެކަނި ޒަމާންވީ ބިނާއަކަށް ވީމައެއް ނޫން. އަދި ހިމާޔަތްކުރެވިފަވާ ތަނަކަށް ވީމައެއްވެސް ނޫން. ހަމަ އެހެންމެ ދިވެހިންގެ ދީނީ ޝަޚްޞިއްޔަތު ދައްކުވައިދޭ ތަނަކަށް ވާތީއެއްވެސް ނޫން. އެތަނަކީ މިދެންނެވި ކަންތައްތަކުގެ އިތުރުން އެތައް މަސައްކަތެއް އެއްތާކުން ބަލާލުމުގެ ފުރުޞަތު ލިބޭ ތަނަކަށް ވާތީ. މާލޭ ހުކުރު މިސްކިތް ބިނާކޮށްފައިވަނީ ހިރިގަލުން. އެއްގާ އަނެއްގަލާ ގުޅުވުމަށް އުވަ ފަދަ އެއްޗެއް ބޭނުންކޮށްގެން. މިދެންނެވި ހިރިގަލުގަ ކުރެހުންތަކުން ރީތި ޑިޒައިނެއް ދައްކުވައިދީފައިވޭ. ކަވި މި މަސައްކަތް ކޮށްފައިވަނީ ހުނަރުވެރި ދިވެހިންގެ ހީވާގި އަތްތަކުން. މިޒަމާނުގަ ގެންގުޅޭ ފަދަ މެޝިނަރީއެއް ނެތި. ގަލުވަޑާމަކީ ގާ ކޮށާ މަށައިގެން އެޔަށް ސިފަ ގެނައުމުގެ މަސައްކަތަށް ކިޔާ ނަމެއް. މިއީ ފަޅުފަޅު މަތީން ގާ ކަނޑައިގެން ކުރާ ބުރަ މަސައްކަތެއް. މިގޮތަށް ގަލުން ތަކެތި ހަދަނީ ގިނަ ދުވަހަށް ދެމެހެއްޓުމުގެ ބޭނުމުގަ. މިކަމަށް ބޭނުންކުރާނީ ހިރިގާ. ރަނގަޅު ފެންވަރުގެ ތަކެތި ހެދުމަށް ބޭނުންކުރާނީ މުޑުހިރި. ގަލުވަޑާންކުރުމަށް ފުރޯ، ކީސް، ފީރު ފަދަ ތަކެއްޗާ ވަޑާން ކައްޓާ މުގުރު ފަދަ ތަކެތި ބޭނުންކުރޭ. ހުކުރު މިސްކިތުން ފެންނަ އަނެއް މަސައްކަތަކީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް. މިސްކިތުގެ ތަނބުތަކުންނާ މަތިވަޑާންގަނޑުން ވެސް މިކަން ފެނޭ. ރީތި ކުރެހުންތަކާ އުފެއްދުންތެރި ފަރުމާތަކުން އެތަންތަން ވަނީ ވަރަށް ފުރިހަމަޔަށް ޒީނަތްތެރި ކޮށްފަ. ލިޔެލާ ޖެހުމަކީ ލަކުޑިގަނޑެއް ދިގު ހަރުގަ އަޅައިގެން ލިޔާ ކައްޓަކުން ކޮށާ، އެޔަށް ގަސްތުކޮށްފައިވާ ސިފައެއް ގެނެސް އޭގަ ލާ ހިއްޕުމަށް ކިޔާ ނަމެއް. ލާއަކީ ގަހެއްގެ ކިރާ އަދި އެހެން ދެތިން އެއްޗެއް އެއްކޮށްގެން އުފައްދާ އެއްޗެއް. ލާ ހިއްޕުމަށް ފަހު ރީތި ޑިޒައިންތަކަށް ކުރެހުން އަޅާ ޒީނަތްތެރިކުރޭ. ކުރަހަނި ކަމަކީ ވެސް ހުކުރު މިސްކިތުން ފެންނަ އަޖާއިބު ކުރުވަނިވި މަސައްކަތެއް. މިސްކިތުގެ ތަނބުތަކާ ބެރިތަކުގެ އިތުރުން ފާރުން ވެސް މި މަސައްކަތް ފެނޭ. ކުރަހަނިކަން ނުވަތަ ބިންވަޅު ނަގާ ކުރެހުމަކީ އެއްޗެއްގަ ހަތިޔާރަކުން ބިންވަޅު ނަގާ ސިފަކުރުމުގެ މަސައްކަތަށް ކިޔާ ނަމެއް. އާއްމުކޮށް މިކަން ކުރަނީ ލަކުޑީގަ. ވަކި ފެންވަރެއްގެ ގަލުގައިވެސް މި މަސައްކަތް ކޮށް އުޅޭ. ކުރަހަނި ކަމަކީ ދެބަޔަކަށް ބެހިގެންވާ ކަމެއް. އެއީ ކުރެހުމެއް ނުވަތަ ލިޔުމެއް ފާޑުވެރިކަމާއެކު އެއްޗެއްގަ ލިޔުމާ ނުވަތަ ކުރެހުމާ ދެން އެ ކަނޑާ ބިންވަޅު ނެގުން. މި މަސައްކަތް ކުރާ މީހުންނަށް ކުރަހަނި މިހެން ވެސް ކިޔާ އުޅޭ. މިސްކިތުން ފެންނަ އަނެއް ފަންނަކީ ރީތިކޮށް ލިޔުމުގެ ފަންނު ނުވަތަ އަތުލިޔުމުގެ ފަންނު. މިސްކިތުގަ ލިޔެފައިވާ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް ޢަރަބި އަކުރުން ލިޔެފައިވަނީ ވަރަށްވެސް ހުނަރުވެރި އަތްތަކަކުން. މި ޒަމާނުގަ މި ގެންގުޅޭ ކަހަލަ ކޮމްޕިއުޓަރާ ލިޔުމުގެ ޒަމާނީ އެއްވެސް ވަސީލަތެއް ނެތި އެ މަސައްކަތް ކޮށްފައިވާ ގޮތް ދެކޭ މީހުން ހައިރާން ކުރުވާ. މާލޭ ހުކުރު މިސްކިތް މިހާރު ހުރި ގޮތަށް ބިނާކުރެވުނު ޒަމާނަކީ މަސައްކަތުގެ އާލާތުގެ ގޮތުން މިޒަމާނުގަ ލިބިފައިވާ ފަދަ ލުއިފަސޭހަ ކަމެއް ލިބިފައި ނުވާ ޒަމާނެއް. އެހެންކަމުން އޭރު ދިވެހިންގެ ހުނަރުވެރިކަން މިއަދު ދިވެހިން ގަބޫލު ކުރަން ޖެހޭ. އަދި އެފަދަ ހުނަރުވެރި ބަޔަކަށް ވުމަށް އަޒުމް ކަނޑައަޅަން ވެސް ވާނެ. ދެންމެ މި ކިޔާދިނީ ޞަފްޙާ ނަންބަރު 94 އަދި 95ގައިވާ މާލޭ ހުކުރު މިސްކިތުގެ ފަންނީ މަސައްކަތާ ގުޅޭގޮތުން ދީފައިވާ ލިޔުން. އެހެންވީމަ މުދައްރިސް މިހާރު މި ޔަގީން ކުރަނީ ތިކުދިންނަށް މާލޭ ހުކުރު މިސްކިތުގެ ފަންނީ މަސައްކަތާ މެދު ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ލިބިފަ ވާނެ ކަމަށް. އެހެންވީމަ ދެން ހިނގާ މިއަދުގެ މަސައްކަތަށް ދަމާ. މަސައްކަތް އެއީ ހަރަކާތް 4.2، ސުވާލުތަކަށް ޖަވާބު ދިނުން. މީ ޞަފްޙާ ނަންބަރު 96ގައިވާ މަސައްކަތެއް. ތިކުދިން ޖަވާބު ދިނުމަށްޓަކާ ބޭނުންކުރާނެ ތިކުދިންގެ ހާފޮތުގެ ޞަފްޙާ ނަންބަރު 96ވަނަ ޞަފްޙާ. މި ޞަފްޙާގަ ފަސް ސުވާލެއް އެބައި ތިކުދިން ޖަވާބު ދޭން. މުދައްރިސް އުއްމީދު ކުރަނީ މި ފަސް ސުވާލަށް ވެސް ތިކުދިން ފުރިހަމަ ރަނގަޅު ޖަވާބު ދޭނެ ކަމަށް. އެހެންވީމަ ޖަވާބު ދޭއިރު ފުރިހަމަޔަށް ރަނގަޅަށް ޖަވާބު ދެވުން ވާނެ ހުރިހާ ކުދިން ވެސް. އެހެންވީމަ މި މަސައްކަތް ކޮށްލުމަށް ވެސް މުދައްރިސް ކުޑަ ވަގުތުކޮޅެއް ދޭނަން. އެއަށްފަހު ތިކުދިންނަށް ޖަވާބު ދެވުނީ ރަނގަޅަށްތޯ ބަލާލުމަށް މުދައްރިސާއެކު ހުރިހާ ކުދިން ވެސް ބައިވެރިވާން ވާނެ. އެހެންވީމަ މިހާރު މި ވަގުތުކޮޅު ޚާއްޞަކޮށްލަނީ ތިކުދިން މި ސުވާލުތަކަށް ޖަވާބު ދޭން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އަވަހަށް ޖަވާބު ދޭން ފަށާ. ވަރަށް ރަނގަޅު. މުދައްރިސް އުއްމީދު ކުރަނީ ގިނަ ކުދިންނަށް މި ސުވާލުތަކަށް ޖަވާބު ދެވިފަވާނެ ކަމަށް. ދެން ހިނގާ ތި ކުދިން ޖަވާބު ދެވުނީ ރަނގަޅަށްތޯ ބަލާލަމާ. އެގޮތުން ފުރަތަމަ ސުވާލަކަށް މިއޮތީ، މާލެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިން ހުކުރު މިސްކިތް ބަލާލަންދާ ދެ ސަބަބެއް ލިޔެދޭށޭ. މިހާރު ތިކުދިން އޮންނާނީ ކޮންމެސް ޖަވާބެއް ލިޔެފަ. ހިނގާބަލަ ތިކުދިން ލިޔުނު ޖަވާބު ރަނގަޅަށްތޯ ބަލާލަމާ. އެއް ސަބަބަކަށް މިއޮތީ ޒަމާންވީ ތަނަކަށްވީމަ. ދެވަނަ ސަބަބަކަށް މިއޮތީ ހިމާޔަތްކުރެވިފަވާ ތަނަކަށްވީމަ. ކޮން ކުދިންނެއް މި ޖަވާބުތައް ލިޔުނީ؟ ވަރަށް ރަނގަޅު. ޖަވާބު ނުލިޔެވޭ ކުދިން ވެސް އަވަހަށް ހިނގާ މި ޖަވާބުތައް ނޯޓުކޮށްލަމާ. ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލަކަށް މިއޮތީ ހުކުރު މިސްކިތް ބިނާކޮށްފާވަނީ ކޮން އެއްޗަކުން؟ މުދައްރިސަށް ހަމަ ޔަގީން ވަރަށް ގިނަ ކުދިން މި ސުވާލުގެ ޖަވާބު ލިޔާނެކަން. އެއީ ތިކުދިން އަޑުއެހި ރިޕޯޓާ އަދި ސަފްހާ ނަންބަރު 94، 95ގަވާ ލިޔުމުން ވެސް ހުކުރު މިސްކިތް ބިނާކޮށްފައިވާ އެއްޗެއް ބެހޭގޮތުން ވަރަށް ތަފްސީލްކޮށް މައުލޫމާތު ދީފައިވޭ. ހިނގާ ޖަވާބު ބަލާލަމާ. ހިރިގަލުން ދޯ؟ ވަރަށް ރަނގަޅު. ދެން މިއޮތީ ތިންވަނަ ސުވާލު. ގަލު ވަޑާން ކުރުމަށް ބޭނުންކުރާ ތަކެއްޗަކީ ކޮބާ؟ ސަފްހާ ނަންބަރު 94 އަދި 95ގަވާ ލިޔުމުން މި ސުވާލުގެ ޖަވާބު ފެންނަން އޮންނާނެ. މުދައްރިސަށް ޔަގީން ހުރިހާ ކުދިން ވެސް މި ސުވާލުގެ ޖަވާބު ވެސް ދޭނެކަން. ހިނގާ ބަލާލަމާ ޖަވާބު. ފުރޯ، ކީސް، ފީރު، ވަޑާންކަށި އަދި މުގުރު. ގަލުވަޑާން ކުރުމަށް އޭރު ބޭނުންކުރީ މި ފަސް ތަކެތި. ތިކުދިންނަށް އެނގޭނެ އެ ޒަމާނަކީ ކަރަންޓު ކީހާ، ކޮމްޕިއުޓަރާ އަދި މިނޫންވެސް ޒަމާނީ ވަސީލަތްތައް ހުރި ޒަމާނެއް ނޫން. އޭރު ބޭނުންކުރީ މިތަކެތި. މިތަކެތި ބޭނުންކޮށްގެން ގަލުވަޑާމުގެ މަސައްކަތް އޭރު ކޮށް އުޅުނީ. ދެން މިއޮތީ ހަތަރުވަނަ ސުވާލު. ހުކުރު މިސްކިތުގަ ލިޔެލާ ޖެހި މަސައްކަތް ފެންނަނީ ކޮންތާކުން؟ ކޮބާ ޖަވާބަކީ؟ ހިނގާ ޖަވާބު ބަލާލަމާ. އެތާނގަ ހުރި ލަކުޑި ތަނބުތަކުން، ލަކުޑި ތަނބުތަކުން ހުކުރު މިސްކިތުގަ ލިޔެލާ ޖެހި މަސައްކަތް ވަރަށް ބޮޑަށް ފެންނަން ހުރޭ. އަދި މަތިވަޑާގަނޑުން ވެސް ލިޔެލާ ޖެހި މަސައްކަތް ފެންނަން ހުރި. ދެން މިއޮތީ މިއަދުގެ ފަހު ސުވާލު، ފަސްވަނަ ސުވާލު. މި ސުވާލުގަ މިއޮތީ ކުރަހަނިކަމަކީ ކޮބާހޭ؟ ދެން އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަސް ޖަވާބު ދެވިފަވާ ކަމަށް. ހިނގާ ހަމަ ތިކުދިން ދެވުނު ޖަވާބަކީ ރަނގަޅު ޖަވާބުތޯ ބަލާލަމާ. ޖަވާބަކަށް މިއޮތީ ކުރަހަނިކަމަކީ ބިންވަޅު ނަގާ ކުރެހުމުގެ މަސައްކަތް. ބިންވަޅު ނަގާ ކުރެހުމުގެ މަސައްކަތަށް މި ކިޔަނީ ކުރަހަނިކަން. މިސާލަކަށް ހިރިގަލުގަ، ލަކުޑީގަ، ތަނބުތަކުގަ. އެހާ މުދައްރިސް މި އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް މިހާރު އޮންނާނީ މި ފަސް ސުވާލުގެ ޖަވާބު ލިޔެލާފަ ކަމަށް. ދެން މިއޮތީ ދެވަނަ މަސައްކަތް. އެއީ ހަރަކާތް 4.3. ހުކުރު މިސްކިތުގެ މަސައްކަތް އަޖާއިބު ކުރުވަނި ކަމަކަށްވީ ސަބަބުތައް ދިވެހި ކުޑަފޮތުގަ ނޯޓް ކުރާށޭ. ޞަފްޙާ ނަންބަރު 96ގަ މި މަސައްކަތް އޮންނާނީ. އެހެމަ މި މަސައްކަތް ތިކުދިން ގޭގަ ކުރަން ހަވާލުކޮށްލާނީ ހުރިހާ ކުދިން ވެސް ކްލާހަށް އައުމުގެ ކުރިއަށް މި މަސައްކަތް ވެސް ކޮށްލާފަ ބާއްވަން ވާނެ. އެހެމަ މުދައްރިސް މިއަދު މި ހަވާލުކުރީ ދެ މަސައްކަތް. އެންމެ އަވަހަށް ކުލާހަށް އަންނަ ދުވަހު ބޮޑުފޮތުގެ ޞަފްޙާ ނަންބަރު 96ގަވާ ސުވާލުތަކަށް ޖަވާބު ދެވިފަ އޮންނަން ވާނެ. އަދި ކުޑަފޮތުގަ ހުކުރު މިސްކިތުގެ މަސައްކަތް އަޖާއިބު ކުރުވަނިވި ކަމަކަށްވީ ސަބަބުތައް ނޯޓުކޮށްލެވިފަ އޮންނަންވާނެ. އެހެން މުދައްރިސް މި އުއްމީދު ކުރަނީ މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް މުޅިން އާ މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް. އަދި ފިލާވަޅުގެ މަޤްޞަދު ހާސިލްވެ، ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާ ހުރިހާ ކުދިން ވެސް ހާސިލް ކުރި ކަމަށް. ހުރިހާ ކުދިންނަށް ވެސް ރައްކާތެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން، އެހެން ދުވަހަކުން ވެސް އަނެއްކާވެސް މުޅިން އާ ފިލާވަޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.